안녕하세요. 시마에서 나온 쿼드콥터 입문용 드론이에요. 이 입문용 드론은 여러 종류가 있는데 시마의 엑소 시리즈 같은 경우에는 지금 국민 드론이라고 해서 가장 많이 국내에서 사용되고 있죠. 시마에는 그 엑소 시리즈 말고도 다른 드론이 많이 있는데요. 그 중에 하나가 제가 지금 보여드릴 X11이라는 이 입문용 드론이에요. 그래서 X11과 X11C가 있어요. C가 달린 거는 엑소 C에서처럼 카메라가 달린 드론이고요. 크기는 조금 작아요. 박스도 지금 되게 작아 보이죠? 기본 기능이라면은 14세 이상에서 사용하라고 되어 있고, 그리고 2.4기가 4채널이고요. 그리고 카메라 달린 버전, 아닌 버전 이렇게 두 가지로 나뉘고 있고요. 그리고 360도 회전, 이거는 입문용 드론에서도 당연히 지원되는 기능이죠. 그리고 6축 자이로 센서가 달려 있고요. 저는 국내에서 산 게 아니고 직구로 구매를 한 거기 때문에 시중에서 구매할 때는 제가 구매한 가격보다는 조금 더 비싸게 그렇게 구매하셔야 되고요. 색상을 보시면은 저희 붉은색, 그리고 검정, 그리고 흰색이라고 하는데 약간 좀 회색 빛깔 나죠? 이렇게 종류가 있는데 제 거는 이 빨간색으로 되어 있어요. 그리고 기본적인 것들 다 영어로 이렇게 되어 있는데요. 이거는 이렇게 여기서 설명을 보는 것보다 국내에서 판매되고 있는 제품 설명 한글로 된 거를 보는 게 조금 더 보기 편하겠죠. 그러면 이거를 열어보겠습니다. 자, 이렇게 플라스틱 안에 조종기와 그리고 기체가 들어있고요. 설명서가 들어있어요. 중국 제품이지만 모두 다 영어로 설명이 되어 있어요. 이 설명서는 영어가 좀 많아서 어렵게 보실 수도 있는데 기본적인 동작은 입문용 드론들에서 지원되는 그 4채널 드론 그 조종기하고 똑같으니까 특별히 어려움은 없어요. 이렇게 쭉 보시면 되고요. 그리고 조종에 대한 방법 나와 있죠. 그리고 여기 또 보시면은 시마 제품들 보시면은 각 부품별로 따로 살 수가 있죠. 이렇게 각각 사는 제품들 모델명들이 이렇게 각각 표기가 되어 있어요. 이렇게 보시면 잘 보이나요? 이렇게 표기가 되어 있고요. 그리고 부품별로 어떤 것인지도 좀 자세히 이렇게 번호로 표기가 되어 있죠. 그러면 이제 개봉을 해볼게요. 이걸 열어보면요, X11이라고 해서 이렇게 가드가 포함된 상태로 조립이 되어 있고요. 이거 지금 크기는 제가 손으로 잡았을 때 어느 정도인지 알겠죠? 크기가 아주 미니 형태인 CX10이나 CX 스타 그런 것보다는 상당히 큰 편이죠. 하지만 실내에서 날릴 때 아주 조용하고 외부에서도 너무 높이 날리지 않는다면 사람 키 정도에서 날리는데도 적당한 크기가 되겠네요. 그리고 여기 보시면 앞과 뒤 프로펠러 색상 다르게 구분되어 있고요. 크기는 지금 가로와 세로가 모두 다 여기 이렇게 크기가 152mm예요. 그리고 높이는 보시면 여기 이렇게 높이가 37mm가 되고요. 그러면 조종기를 볼게요. 조종기 보시면 자, 이런 형태로 되어 있어요. 예전 조이스틱과 비슷하죠? 보시면 여기는 약간의 그 실리콘을 만지는 느낌? 촉감이 아주 좋아요. 미끄러지지도 않게 잘 되어 있고요. 그리고 여기 스타트 할 수 있게 되어 있는 버튼 보이고, 그 다음에 2.4기가 그러니까 2.4G 써 있고요. 조종하다가 한쪽으로 흐르는 거 트림 조정할 수도 있게 되어 있고요. 그리고 조종기 사용 방법은 똑같아요. 저는 모두 2로 구매를 했어요. 모두 변환하는 방법 설명은 여기 안에 되어 있고요. 그래서 저는 모두 이 상태이기 때문에 이렇게 시동을 걸고 이걸로 조정을 하게 되겠죠. 그리고 좌우로 이동하고 앞으로 뒤로 이렇게 이동을 하고요. 그 다음에 좌회전 우회전 이렇게 되겠죠. 그리고 여기 이것도 역시 버튼으로 되어 있어요. 지금 소리 들리시죠? 이렇게 버튼으로 되어 있고 각각의 기능에 대해서는 역시 설명서를 보시면 되겠네요. 그리고 여기 나사 조임으로 되어 있는데요. 나사를 풀고 보면은 여기에 AA 배터리 4개를 넣어서 조종기 전원을 켤 수 있도록 되어 있어요. 이제 구성품 마지막으로 보면요. 여기에 열어볼게요. 자, 이건 충전기예요. 충전기 되어 있는데 이 충전기는 지금 초점이 잘 안 맞는데 이렇게 해서 볼게요. 충전기를 보시면
USB로 충전할 수 있도록 되어 있고요. 그리고 이 충전 단자는 시마 엑소를 가지고 계신 분이라면 같은 크기라는 거 알 수 있을 거예요. 같은 2핀 단자로 되어 있어요. 그리고 자, 2개씩 검은색 2개 그리고 흰색 2개 해가지고 프로펠러가 앞에 거 뒤에 거 이렇게 2개 여유분으로 이렇게 제공이 되네요. 그리고 프로펠러 잘 보시면 여기 지금 나사를 잠글 수 있게 되어 있죠. 자, 기존 조그만 미니 드론 같은 경우에 비행을 하다 보면은 이 가드가 없는 경우 있을 경우에도 마찬가지고요. 부딪혔을 때 이 프로펠러가 빠져가지고 어디로 잃어버려서 분실하는 경우가 생겼어요. 저 같은 경우는 그런 경우가 많았는데 여기는 모두 다 시마 엑소 크기의 입문용 드론들처럼 이것도 역시 나사로 고정시킬 수 있게 되어 있어요. 그리고 약간 이제 좀 휘어지는 그런 재질로 되어 있는데요. 너무 쉬면 부러지긴 하겠죠. 하지만 이게 부딪혔을 때 이 프로펠러가 밖으로 날아가진 않는 그런 형태로 되어 있다. 그리고 여기 지금 안에도 지금 잘 보시면요. 자, 보이시나요? 안쪽에 여기 기어가 보일 거예요. 기어 보이죠? 네. 엑소 시리즈처럼 이것도 바로 모터로 연결된 게 아니고요. 모터 이렇게 밑으로 연결이 되어 있어서 이거 기어로 돌아갈 수 있도록 지금부터 이렇게 연결됐죠? 여기 전선 그리고 엑소 같은 경우에는 이제 모터가 이게 축이 똑같네요. 네, 엑소하고 똑같이 위쪽으로 되어 있고요. 그러면 이제 배터리를 보도록 할게요. 배터리가 안쪽에 하나 들어가 있는데요. 자, 이거를 빼서 보면은 여기 보면은 표기되어 있어요. 3.7V 200mAh라고 되어 있고요. 그리고 방전율은 따로 표시가 안 돼 있네요. 아무튼 이 배터리 여기다 이렇게 꽂을 수 있게 되어 있고요. 꽂고 뺄 때 이 선 끊어지지 않도록 조심해서 하셔야 될 거예요. 그리고 이 안에 이렇게 넣어서 날리시면 되죠. 꽂고 비행하시면 되고. 네, 소리는 한번 소리 들어볼까요? 소리는 생각보다 좀 되게 조용하더라고요. 자, 배터리 연결하고 여기 그 전원 스위치는 따로 없어요. 자동으로 이렇게 켜졌죠? 그러면 수평한 곳에 놔 두셔야 돼요. 그리고 전원을 켜실 때는 내린 상태로 자, 켜보도록 할게요. 그 다음에 한번 스로틀을 올렸다가 내려야 되겠죠? 그리고 살짝 그냥 소리만 들어보세요. 자, 소리만 들어보시고 지금 오른쪽으로 가는데 지금 정상적으로 동작하는 거는 제가 아까 확인을 했어요. 자, 살짝만 하니까 지금 살짝 이쪽이 더 회전이 조금 더 빠른 것 같죠? 자, 이렇게 간단하게 개봉기는 마치도록 할게요.